దగ్గు అనేది చాలా కారణాల వల్ల రావచ్చు. మెయిన్ ఊపిరితిత్తుల్లో ప్రాబ్లం ఉంటే మనకి దగ్గు వస్తుంది. ఒక్కొక్కసారి ఎసిడిటీ ఎక్కువైనా సరే దగ్గు అనేది వస్తుంది అన్నమాట. ఇదే కాకుండా ఆస్తమా, టీబీ, న్యూమోనియా లేకపోతే ఐఎల్డి ఈ వేరియస్ జబ్బుల్లో కూడా దగ్గు బాగా ఎక్కువగా ఉంటుంది. ఇవన్నీ కాకుండా అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అంటే థ్రోట్ ఇన్ఫెక్షన్ కానీ సైనసైటిస్ కానీ ఇవేమున్నా సరే దగ్గు అనేది మనకి ప్రెజెంటింగ్ సిమ్టమ్. ఫస్ట్ దగ్గు గురించి మనం ఏం అర్థం చేసుకోవాలంటే అది ఒక డిఫెన్స్ మెకానిజం అనేది మనం అర్థం చేసుకోవాలి. దగ్గు అనేది ఒక జబ్బు కాదు. ఊపిరితిత్తుల్లోకి ఏమన్నా చెడు పదార్థం కానీ చెడు గాలి కానీ ఇరిటేషన్ వచ్చే వస్తువు పొల్యూషన్ కానీ స్మోక్ కానీ వెళ్ళినట్టయితే ఊపిరితిత్తులు మనకి తెలియచేసే మీడియం అన్నమాట. అది దగ్గుతూ ఇట్లా నాకు ప్రాబ్లం అవుతుంది అనేది ఊపిరితిత్తులు చెప్తాయి. సో అది మనం ఫస్ట్ గ్రహించాలి. దగ్గు అనేదాన్ని సప్రెస్ చేయాలి, దగ్గు తగ్గిపోవాలి అనుకోవటం కంటే ఎందుకు వస్తుంది అనే కారణం కనుక్కొని దాని ప్రకారం ట్రీట్మెంట్ ఇవ్వటం చాలా ఇంపార్టెంట్. సో ఇప్పుడు ఫస్ట్ ఊపిరితిత్తుల్లో ప్రాబ్లమ్స్, ఆస్తమాలో కూడా పిల్లి కూతలు వచ్చే ముందు దగ్గు వస్తుందన్నమాట. ఇదే కాకుండా టీబీలో కూడా 2 వారాలు దగ్గుతూ ఉన్నట్టయితే టీబీకి పరీక్ష చేయాల్సి వస్తుంది. దగ్గుతో పాటు తెమడ కూడా వచ్చిందంటే ఇన్ఫెక్షన్ అనేది మనం తెలుసుకోవాలి. సో దగ్గుని ఊరికే తగ్గించాలి ఇంట్లో అనేది ఆలోచించకుండా ఎందుకు ప్రాబ్లం వస్తుంది అనేది మనం ఒకసారి డాక్టర్ని కన్సల్ట్ చేసి తెలుసుకోవాలి. థ్రోట్ ఇన్ఫెక్షన్, థ్రోట్ ఇరిటేషన్తో ఇరిటేటింగ్ కాఫ్ వచ్చిందంటే ఎట్లా తగ్గించుకోవచ్చు? ఇది మెయిన్గా సాల్ట్ వాటర్, వేడి నీళ్ళలో కొంచెం ఉప్పేసి సాల్ట్ వాటర్ గార్గ్లింగ్ అనేది తినక ముందు చేసినట్టయితే ఈ థ్రోట్ ఇరిటేషన్, సోర్ థ్రోట్ ఏదైతే ఉంటుందో దానివల్ల వచ్చే దగ్గు చాలా ఈజీగా తగ్గిపోతుంది. ఇది కాకుండా సోర్ థ్రోట్కి మనం ఏదైతే యాంటీబయాటిక్స్ తీసుకుంటామో దాంతోపాటు బీటడీన్ గార్గ్లింగ్ అంటామన్నమాట. అంటే ఇన్ఫెక్షన్ ఏదైతే ఉందో బీటడీన్తో పాటు పోతుంది. అయోడిన్ అనేది ఇన్ఫెక్షన్ని తగ్గించే పదార్థం. సో ఆ గార్గ్లింగ్ చేసినట్టయితే కూడా తగ్గిపోతుంది అన్నమాట. ఇవే కాకుండా ఆస్థమాటిక్స్లో నెబులైజేషన్ రెగ్యులర్గా లేకపోతే ఇన్హేలర్ రెగ్యులర్గా కరెక్ట్గా వాడుకున్నట్టయితే ఆస్తమాలో వచ్చే కాఫ్ పోతుంది. ఒక్కొక్కసారి మనకి ఎసిడిటీ బాగా ఎక్కువయ్యి యాసిడ్ కంటెంట్ ఊపిరితిత్తుల్లోకి రిఫ్లక్స్ అవుతుందన్నమాట. ఇది జరిగినప్పుడు కూడా దగ్గు కిందే ప్రజెంట్ చేస్తారు పేషెంట్. ఈ కండిషన్స్లో యాంటాసిడ్స్, ప్యాంటోప్రెజోల్, ఒమెప్రజోల్ మనకి తెలిసిన యాంటాసిడ్స్ కరెక్ట్గా డాక్టర్ని కనుక్కొని వేసుకున్నట్టయితే దగ్గు చాలా వరకు కంట్రోల్లోకి వచ్చేస్తుంది. ఇవి కాకుండా నిమోనియా, టీబీ వీటిల్లో వచ్చే దగ్గుకి ఏంటంటే టీబీకి మందులు వాడుతున్నట్టయితే ఫస్ట్ 3 వారాలు జ్వరము, దగ్గు కలిసి బాగానే వస్తూ ఉంటాయి. మెల్లగా వాటంతటవి సెటిల్ అయిపోతాయి. సో దగ్గుని ఒక రెడ్ ఫ్లాగ్ కింద తీసుకుని అండర్లయింగ్ ప్రాబ్లం కనుక్కున్నట్టయితే మనకి ఈజీగా కంట్రోల్ చేయొచ్చు. ఈ థ్రోట్ ఇరిటేషన్, సైనసైటిస్ వల్ల వచ్చే దగ్గుకి మాత్రం స్టీమ్ ఇన్హలేషన్ అనేది దాంట్లో కొంచెం పసుపు వేసుకుని, అంటే స్టీమ్లో ఆవిరి లోపల కొంచెం పసుపు వేసుకుని పట్టినట్టయితే సైనస్ ఇన్ఫెక్షన్, థ్రోట్ ఇన్ఫెక్షన్ చాలా ఈజీగా కంట్రోల్ అవుతుంది. ఇదే కాకుండా తులసి ఇంకా అల్లం ఇవి 2 బాగా దగ్గుని కంట్రోల్ చేసే పదార్థాలు. అంటే వేరే ఏ ప్రాబ్లం లేకుండా ఇరిటేటింగ్ కాఫ్ అనేది ఉన్నప్పుడు తులసి, అల్లము ఇవన్నీ ఎక్కువగా వాడినట్టయితే దగ్గు ఈజీగా కంట్రోల్ అయిపోతుంది.